안녕하세요. 텍사스 부뚜막이에요. 한파가 지나간 2월 24일 수요일 텍사스 소식 전해드릴게요. 지난주에는 기온이 화씨 12도, 섭씨 영하 11도였어요. 그런데 오늘은 화씨 72도, 섭씨로는 22도예요. 지난주 수요일엔 너무 추워서 벽난로에 땔감이 떨어진 사람들은 못쓰는 가구나 액자 틀까지 태워가면서 난방을 했어요. 오늘 텍사스의 강한 햇볕, 그리고 여름과 같은 기온 때문에 자동으로 맞춰둔 자동차 공조장치가 작동해서 에어컨까지 켜졌어요. 일주일 사이에 기온이 화씨 기준으로 거의 60도, 섭씨 기준으로 30도 차이가 나요. 텍사스 사람들이 자주 쓰는 말 중에 이런 말이 있어요. 텍사스 날씨가 마음에 안 든다고? 5분만 기다려봐. 요즘 이런 표현이 정말 마음에 와닿아요. 어제 영상에서 말씀드린 것처럼 전기, 인터넷은 완전 복구되었어요. 하지만 식량은 문제가 있어요. 오늘 커스코에 갔는데요. 보시다시피 우유와 계란이 없어요. 미 연방재난관리청이 발빠르게 조치를 취해서 식수는 어느 정도 확보가 된 듯해요. 하지만 아직도 제한 판매 중이에요. 소 잃고 외양간 고치기, 자가발전기 사서 비상용으로 가지고 있어야 할까요? 이 발전기는 연료로 휘발유, 프로판가스, 심지어 도시가스에 연결해서 사용할 수 있대요. 에이, 설마 이런 난리가 또 오겠어요? 식량도 식량이지만 요즘 큰 문제는 수도관 파열 복구예요. 이곳은 홈디포예요. 기술만 있으면 여기서 파는 자재만으로도 집을 지을 수 있다고 해요. 배관 자재를 판매하는 섹션이 임시로 추가되어 있었어요. 그럼에도 불구하고 많은 자재들이 없어요. 제 지인 중 한 명은 싱크대 수도관 그리고 수영장 배관이 동파돼서 지난주부터 수도를 전혀 사용하지 못하고 있어요. 화장실 물은 옆집에서 기로다 사용하고 식수는 생수 구매해서 사용하고 샤워는 시에서 무료로 제공하는 시설을 이용하고 있대요. 너무 힘들겠죠. 또 인터넷에 이런 글도 올라왔어요. 처음에 공사를 시작하기 전에는 600에서 700불 정도면 공사 가능하다고 말을 했는데 단지 파이프 교환하고 1시간 정도 작업하고 나서 무려 2,450불을 청구한 업체도 있다고 해요. 며칠 전 17,000불이라는 전기세 폭탄을 맞았다는 소식이 있었는데요. 이번에는 여기저기서 수도관 수리비 폭탄 소식이 전해지고 있어요. 하지만 다행인 건 텍사스에서 배관 작업이 너무 밀리자 인근 다른 주에서 많은 배관 업체들이 자재를 싣고 달려와서 배관 작업에 손길을 보태고 있다고 해요. 여러분, 텍사스에서 자주 발생하는 재난 중에 하나가 뭔지 아세요? 봄철에 자주 발생하는 우박이에요. 땅덩이 넓은 텍사스 사람들은 뭐든지 큰 거를 좋아해서 그런지 우박도 정말 텍사스 사이즈로 와요. 보시는 것처럼 야구공만한 우박이 떨어져서 차도 망가지고 집 지붕도 망가지는 사고가 거의 매년 일어나요. 우박 시즌이 한번 지나가면 이때도 인근의 다른 주에서 지붕 수리를 하시는 많은 분들이 몰려와서 작업을 도와줘요. 여기는 세차장인데요. 지난주에 내린 눈으로 지저분해진 차를 세차하려는 사람이 많았어요. 세차 대기 시간이 1시간 이상이라네요. 오늘 소식은 여기까지예요. 또 새로운 소식 갖고 여러분 찾아뵐게요. 행복한 하루 되세요.